Hello everyone, welcome back to Creative Things by Nanchi Priya. ఈ వీడియోలో నేను మీకు ఒక బాల్కనీ గార్డెన్ డెకార్ DIY షేర్ చేయబోతున్నాను. ఆల్రెడీ నేను ప్రీవియస్ వీడియోస్లో ఫ్యూ DIY షేర్ చేశాను. ఎవరైనా మిస్ అయ్యి ఉంటే ప్లీజ్ డూ చెక్అవుట్ ఇన్ మై ఛానల్. ఈ DIY నేను PVC పైప్ యూజ్ చేసి ఒక బర్డ్ హ్యాంగింగ్ ఎలా రెడీ చేసుకోవచ్చు అనేది మొత్తం షేర్ చేశాను, ఈచ్ అండ్ ఎవ్రీ డీటెయిల్. సో ఈ వీడియోని లాస్ట్ వరకు స్కిప్ చేయకుండా చూసేయండి. మీకు కనుక నేను చేసిన DIY ఐడియాస్ నచ్చినట్లయితే ప్లీజ్ ఈ వీడియోని లైక్ చేయడం మర్చిపోవద్దు. అండ్ అలాగే మీరు నా ఛానల్ని ఫస్ట్ టైం చూసినట్లయితే ప్లీజ్ కన్సిడర్ సబ్స్క్రైబింగ్ టు మై ఛానల్. సో వితౌట్ ఎనీ ఫర్దర్ డిలే లెట్స్ గెట్ ఇన్ టు ద వీడియో. ఫస్ట్ నేను నాకు కావాల్సిన లెంత్లో PVC పైప్ని ఇలా కట్ చేసుకున్నాను. అండ్ అలాగే 2 sides కూడా మనం హోల్స్ చేసుకోవాలి, సో దట్ మనం అది హ్యాంగ్ చేయడానికి ఈజీగా ఉంటుంది. అండ్ దెన్ ఇప్పుడు బర్డ్స్ చేసుకోవాలి కదా, అండ్ ఆ బర్డ్స్ కోసం నేను అల్యూమినియం ఫాయిల్ యూజ్ చేస్తున్నాను. అల్యూమినియం ఫాయిల్ని బర్డ్ షేప్లో మౌల్డ్ చేస్తున్నాను. ఇలా అల్యూమినియం ఫాయిల్ని బర్డ్ షేప్లో మౌల్డ్ చేశాను. సేమ్ ఇలాగే ఇంకొక బర్డ్ చేశాను. అండ్ అలాగే 2 చిన్న బర్డ్స్ కూడా రెడీ చేశాను. ఈ 4 బర్డ్స్ కూడా ఒక బర్డ్ ఫ్యామిలీ అనమాట. మమ్మ బర్డ్, పాపా బర్డ్ అండ్ 2 బేబీ బర్డ్స్. ఈ 4 బర్డ్స్ని పైప్ మీద ఇలా పెట్టిపోతున్నాను. అండ్ నెక్స్ట్ నేను వాల్ పుట్టి తీసుకున్నాను. ఈ వాల్ పుట్టిలో వాటర్ మిక్స్ చేసుకొని ఒక డవ్ లాగా ఫామ్ చేసుకోవాలి. ఈ డవ్ మిక్స్ చేసుకునేటప్పుడు మనం వాటర్ కొంచెం కొంచెం పోసుకోవాలి, లేదు అంటే అది మొత్తం వాటరిష్ అయిపోతుంది. డవ్ మిక్స్ చేసుకోవడం అయిపోయిన తర్వాత మళ్ళీ క్లీన్ హ్యాండ్స్తోనే మళ్ళీ మనం మౌల్డ్ చేసుకోవాలి ఇదంతా. ఇప్పుడు ఈ వాల్ పుట్టి డవ్తో నేను బర్డ్ షేప్స్ చేసి పెట్టుకున్నాం కదా ముందు, ఆ షేప్స్ మొత్తాన్ని కూడా కవర్ చేస్తున్నాను. అండ్ మీన్ వైల్ మీ అందరితో ఇంకొక విషయం షేర్ చేయాలి అనుకుంటున్నాను. ఈ బర్డ్ హ్యాంగింగ్ ఎవరైనా నచ్చి ఆర్డర్ చేయాలి అనుకుంటే కనుక ఆర్డర్స్ ఆర్ యాక్సెప్టెడ్. ఆర్డర్ ఎలా చేయాలి అవన్నీ డీటెయిల్స్ నేను ఈ వీడియో ఎండ్లో చెప్తాను. సో ఈ వీడియోని స్కిప్ చేయకుండా ఎండ్ వరకు చూసేయండి. అండ్ ఎక్కడన్నా క్రాక్స్ కనిపించినా కూడా మనం జస్ట్ వాటర్తో ఇలా రబ్ చేస్తే ఆ క్రాక్స్ కూడా కలిసిపోతాయి. అండ్ ఇక్కడ నేను బర్డ్ కోసం వింగ్స్ రెడీ చేస్తాను. ఈ వింగ్స్ని కూడా నేను ఈ బర్డ్కి స్టిక్ చేసేస్తున్నాను. అండ్ నెక్స్ట్ క్రాఫ్ట్ నైఫ్ యూజ్ చేసి చిన్న డీటెయిలింగ్స్ ఇస్తున్నాను ఫెదర్స్కి, అదంతా కూడా. అండ్ దెన్ నేను రీఫిల్ హెల్ప్తో వింగ్స్ దగ్గర కర్వ్ డీటెయిలింగ్ ఇస్తున్నాను. అండ్ ఇక్కడ ఐ డీటెయిలింగ్స్ కూడా ఇస్తున్నాను. అండ్ ఈ వాల్ పుట్టితోనే చిన్న ట్రయాంగిల్ షేప్ చేసుకొని దాన్ని బర్డ్కి బీక్ లాగా అరేంజ్ చేస్తున్నాను. బర్డ్ అయితే ఆల్మోస్ట్ రెడీ అయిపోయింది. ఇప్పుడు మనం దీన్ని PVC పైప్ మీద స్టిక్ చేయడం కోసం నేను ఇక్కడ ఆల్ఫిక్స్ యూజ్ చేస్తున్నాను. ఆల్ఫిక్స్ యూజ్ చేసి కొంచెం వాల్ పుట్టి స్టిక్ చేస్తున్నాను ఫస్ట్. అండ్ దెన్ ఆ వాల్ పుట్టి మీద బర్డ్ని ప్లేస్ చేస్తున్నాను. అండ్ బర్డ్ కరెక్ట్ పొజిషన్లో సెట్ అవ్వడం కోసం నేను ఇక్కడ సైడ్ కొంచెం సపోర్ట్ పెడుతున్నాను. అండ్ రిమైనింగ్ 3 బర్డ్స్కి కూడా ఇలాగే వాల్ పుట్టి కానీ మౌల్డెడ్ కానీ యూజ్ చేసి మొత్తం కూడా కవర్ చేయొచ్చు. నేను ఇక్కడ 2 చిన్న బర్డ్స్ మాత్రం మౌల్డెడ్తో చేసుకున్నాను. అండ్ దెన్ మౌల్డెడ్ యూజ్ చేసి ఇక్కడ క్రీపర్ లాగా అరేంజ్ చేస్తున్నాను. అండ్ అలాగే ఈ మౌల్డెడ్ని లీఫ్ షేప్లో మౌల్డ్ చేసి అవి కూడా ఈ క్రీపర్ మీద లీవ్స్ లాగా స్టిక్ చేస్తున్నాను. లీఫ్ డీటెయిలింగ్స్ అన్నీ కూడా క్రాఫ్ట్ నైఫ్ యూజ్ చేసి చేస్తున్నాను.
అండ్ మనం చేసిన మౌల్డ్ ఇట్ అండ్ అలాగే వాల్ పుట్టి ఇదంతా కూడా డ్రై అయిపోయింది. ఇక్కడ నేను 2 బర్డ్స్కి వాల్ పుట్టి యూజ్ చేశాను అండ్ 2 చిన్న బర్డ్స్కి మౌల్డ్ ఇట్ యూజ్ చేశాను. అండ్ అలాగే ఈ లీవ్స్, ఈ క్రీపర్ ఇదంతా కూడా మౌల్డ్ ఇట్ యూజ్ చేశాను. నౌ లెట్స్ స్టార్ట్ కలరింగ్. ఇక్కడ నేను వైట్ అక్రిలిక్ కలర్ యూజ్ చేసి బేస్ కోట్ అప్లై చేస్తున్నాను. వైట్ బేస్ కోట్ అంతా కంప్లీట్గా డ్రై అయిపోయింది. నెక్స్ట్ నేను బర్న్ సియన్నా షేడ్ తీసుకున్నాను. ఇది ఆల్మోస్ట్ బ్రౌన్ కలర్లోనే ఉంటుంది. అండ్ దీంతో నేను మొత్తం PVC పైప్ ఉంది కదా అదంతా కలర్ చేసుకుంటున్నాను. అండ్ దెన్ లీఫ్ గ్రీన్ షేడ్ తీసుకొని క్రీపర్ అండ్ అలాగే లీవ్స్కి కూడా కలర్ చేస్తున్నాను. క్రీపర్ అండ్ అలాగే లీవ్స్ ఇవన్నీ కూడా కలర్ చేయడం కంప్లీట్ అయిపోయింది. అండ్ నెక్స్ట్ ఇప్పుడు బర్డ్స్కి కలర్ చేసుకుందాం. అండ్ దానికోసం నేను ఇక్కడ నియాన్ కలర్స్ యూజ్ చేస్తున్నాను. ఫస్ట్ నేను ఇక్కడ నియాన్ పింక్ తీసుకున్నాను. నియాన్ పింక్తో నేను బర్డ్స్ వైటే ఉంచుతున్నాను. వాటి వింగ్స్ అండ్ అలాగే బ్యాక్ సైడ్ ఫెదర్స్ ఇవి మాత్రమే కలర్ చేసుకుంటున్నాను. ఇక్కడ వింగ్స్ కలర్ చేస్తున్నాను. అండ్ నేను మౌల్డెడ్తో కొన్ని బీడ్స్ లాగా రెడీ చేశాను. ఈ బీడ్స్కి ఇలా హోల్స్ కూడా పెట్టుకున్నాను. ఈ బీడ్స్ని కూడా సేమ్ నియాన్ కలర్స్తోనే కలర్ చేసుకుంటున్నాను. అండ్ నెక్స్ట్ నేను నియాన్ ఆరెంజ్ షేడ్ తీసుకొని ఇంకొక బర్డ్కి వింగ్స్ కలర్ చేస్తున్నాను. అండ్ నేను ఇక్కడ మొత్తం కూడా 4 డిఫరెంట్ కలర్స్ తీసుకుని ఆ 4 డిఫరెంట్ కలర్స్తోనే బీక్స్కి ఒక్కొక్క బర్డ్కి ఒక్కొక్క కలర్, వింగ్స్కి ఒక కలర్, అలాగే బ్యాక్ సైడ్ ఫెదర్స్కి ఒక కలర్ ఇలా కలర్ చేసుకున్నాను. అండ్ దెన్ ఇక్కడ నియాన్ ఎల్లో షేడ్ తీసుకున్నాను. దీంతో ఇంకొక దానికి వింగ్స్ కలర్ చేస్తున్నాను. అండ్ సేమ్ నియాన్ ఎల్లోతోనే ఇంకొక బర్డ్కి బ్యాక్ సైడ్ ఫెదర్స్ కలర్ చేస్తున్నాను. అండ్ దెన్ టీల్ బ్లూ షేడ్ తీసుకొని ఇంకొక బర్డ్కి వింగ్స్ కలర్ చేస్తున్నాను. అండ్ అలాగే ఇంకొక చిన్న బర్డ్కి ఫెదర్స్ కూడా కలర్ చేస్తాను. అండ్ దెన్ కొంచెం డిఫరెంట్ కలర్స్ యూజ్ చేసి ఇలా షేడింగ్స్ ఇస్తున్నాను ఫెదర్స్కి. వింగ్స్, ఫెదర్స్ ఇవన్నీ కలర్ చేయడం అయిపోయిన తర్వాత వైట్ కలర్తో సెకండ్ కోట్ అప్లై చేస్తున్నాను బర్డ్స్కి. అండ్ దెన్ ఇప్పుడు బ్రష్ బ్యాక్ సైడ్ టిప్ యూజ్ చేసి బ్లాక్ కలర్తో బర్డ్స్కి ఐ డీటెయిలింగ్ ఇస్తున్నాను. అండ్ మన బర్డ్స్ అయితే ఆల్మోస్ట్ రెడీ అయిపోయాయి. మీరు ఇక్కడ వాటికి ఫెదర్స్కి నేను ఇచ్చిన షేడింగ్ అంతా కూడా ఇక్కడ అబ్జర్వ్ చేయొచ్చు.
అండ్ బర్డ్స్ అయితే చాలా కలర్ఫుల్గా ఉన్నాయి. అండ్ ఈ బర్డ్స్ని మనం వాటర్ ప్రూఫ్ చేయడం కోసం నేను ఇక్కడ వార్నిష్ యూజ్ చేస్తున్నాను. వార్నిష్ మనం 2 coats అప్లై చేసుకోవాలి అండ్ కంప్లీట్గా డ్రై అవ్వనివ్వాలి. వార్నిష్ అప్లై చేసి మొత్తం డ్రై అయిపోయిన తర్వాత మనకి మంచి గ్లాసీ ఫినిష్ వస్తుంది. అండ్ ఈ బర్డ్స్ని మనం హ్యాంగ్ చేసుకోవాలి కదా, ఆ హ్యాంగ్ చేసుకోవడం కోసం నేను ఇక్కడ వైట్ వూల్ యూజ్ చేసి ఇలా జడలాగా అల్లుకున్నాను. అండ్ ఇది మనం 2 holes పెట్టుకున్నాం కదా, ఫస్ట్ ఆ హోల్స్లో నుంచి ఇన్సర్ట్ చేసుకొని నాట్ వేసుకోవాలి. అండ్ నెక్స్ట్ నేను పింక్ అండ్ ఆరెంజ్ కలర్ వూల్స్తో ఇలా 2 tassels చేసుకున్నాను అండ్ వైట్ వూల్తో ఒక tassel చేసుకున్నాను. అండ్ మనం బీడ్స్ ముందు చేసి పెట్టాను కదా, ఆ బీడ్స్ని కూడా ఈ కలర్స్తో కలర్ చేశాను. అండ్ ఇది హ్యాంగ్ చేసుకోవడానికి వైట్ వూల్ ఇలా చేసుకున్నాను కదా, అది కొంచెం థిక్నెస్ ఉండేలా చూసుకోవాలి. అండ్ ఇప్పుడు అది హోల్స్లో ఇన్సర్ట్ చేసిన తర్వాత ఈ టాజిల్స్కి నేను బీడ్స్ ఇన్సర్ట్ చేసి ఈ టాజిల్స్ని ఆ నాట్కి టై చేస్తున్నాను. ఇలా ఈ 2 tassels కూడా బోత్ సైడ్స్ నేను ఇలా టై చేసుకున్నాను. అండ్ నెక్స్ట్ ఈ పైన మిడిల్లో నేను ఇక్కడ ఒక పెద్ద నాట్ వేసుకున్నాను. అండ్ దెన్ ఆ నాట్ కింద నేను ఒక వైట్ టాజిల్ హ్యాంగ్ చేసుకుంటున్నాను. దానికి కూడా 2 beads ఇలా ఇన్సర్ట్ చేసుకొని ఆ టాజిల్ని నేను ఆ నాట్ దగ్గర టై చేస్తున్నాను. ఫైనల్లీ వీఆర్ డన్ విత్ అవర్ బర్డ్స్ హ్యాంగింగ్. ఈ బర్డ్స్ హ్యాంగింగ్ని మనం గార్డెన్లో ట్రీస్కి అయినా హ్యాంగ్ చేయొచ్చు, లేదు అంటే బాల్కనీస్లో అయినా హ్యాంగ్ చేసుకోవచ్చు, ఎక్కడైనా వాల్కైనా హ్యాంగ్ చేయొచ్చు. సో ఫైనల్ లుక్ ఎలా ఉందో చూసేయండి. మీకు కనుక ఈ క్యూట్ బర్డ్ హ్యాంగింగ్ నచ్చి ఇంట్రెస్ట్ ఉండి ఆర్డర్ చేయాలి అనుకుంటే ఆర్డర్స్ ఆర్ యాక్సెప్టెడ్. మీరు ఆర్డర్ చేయాలి అనుకుంటే నేను కింద డిస్క్రిప్షన్లో నా మెయిల్ ఐడి ప్రొవైడ్ చేస్తాను. ఆ మెయిల్ ఐడికి మెయిల్ చేయొచ్చు, లేదు అంటే నా ఇన్స్టాగ్రామ్ హ్యాండిల్ కూడా డిస్క్రిప్షన్లో ఉంటుంది. యూ కెన్ DM ఇన్ మై ఇన్స్టాగ్రామ్. సో ప్లీజ్ డూ చెక్అవుట్. చూసారు కదా బర్డ్స్ హ్యాంగింగ్ ఎలా రెడీ చేశాను. ఈచ్ అండ్ ఎవ్రీ డీటెయిల్ షేర్ చేశానని అనుకుంటున్నాను. ఈ బర్డ్ హ్యాంగింగ్ మనకి గార్డెన్లో పర్ఫెక్ట్గా సూట్ అవుతుంది, బాల్కనీస్లో కూడా బాగా సూట్ అవుతుంది. మీరు కూడా డెఫినెట్గా ట్రై చేయండి. మీరు కనుక ట్రై చేస్తే ఆ పిక్స్ని నాతో ఇన్స్టాగ్రామ్లో షేర్ చేసుకోవడం అస్సలు మర్చిపోవద్దు. నా ఇన్స్టాగ్రామ్ హ్యాండిల్ అవన్నీ కూడా నేను కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. ప్లీజ్ డూ చెక్అవుట్ అండ్ ఆల్సో ప్లీజ్ డూ ఫాలో మీ ఆన్ ఇన్స్టాగ్రామ్. ఐ హోప్ మీ అందరికీ కూడా నేను చేసిన DIY బర్డ్ హ్యాంగింగ్ ఐడియా నచ్చిందని అనుకుంటున్నాను. మీకు కనుక ఈ ఐడియా నచ్చినట్లయితే ప్లీజ్ ఈ వీడియోని లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేసుకోండి అండ్ అలాగే కింద కమెంట్ సెక్షన్లో కమెంట్ చేయండి. అలాగే మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూసినట్లయితే ప్లీజ్ డూ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ ఆల్సో హిట్ ద బెల్ ఐకాన్ హిట్ చేయగానే పక్కనే ఆల్ అనే బటన్ వస్తుంది. ఆల్ అనే బటన్ని క్లిక్ చేస్తే నేను ఎప్పుడు వీడియోస్ పెట్టినా మీకు నోటిఫికేషన్స్ వచ్చేస్తాయి. For more creative DIYs, please stay tuned to my channel. Bye everyone, have a good day. See you again with a new video and also thank you for watching.